ދިވެހި ބަހުގެ ދިރުމާ ފެހިކަމަކީ ދިވެހި އަދަބިއްޔާތު. ޝައްކެއް ނެތް ގޮތުގަ ދިވެހި އަދަބިއްޔާތުގެ ބަގީޗާގަ ފޮޅިފަވާ އެންމެ މީރުވަސްދުވާ މާތަކަކީ ދިވެހި ވަޒަން ބަހުރުވަ ނުވަތަ ޅެންވެރިކަމުގެ ތަފާތު ބާވަތްތައް. މިއީ ހަމައެކަނި އަޑުއަހާލަން ރީތި ބަސްތަކެއް އަދި އެތުރުންތަކެއް ނޫން. މިއީ ދިވެހިންގެ ތާރީހާ، މަސައްކަތްތެރިކަމާ، އިޖްތިމާޢީ ގުޅުންތަކާ އަދި ދިވެހި ބަހުގެ މުއްސަނދިކަން ޖީލުން ޖީލަށް ނަގުލުކޮށްދޭ ދިރިހުރި ވަސީލަތަކެއް. ދިވެހި ވަޒަން ބަހުރުވައިގެ ތެރޭގަ ހިމެނޭ މައިގަނޑު ހަތް ބާވަތްކަމަށްވާ ބަނދި، ކާ، ރައިވަރު، ފަރިހި، ޅެން، އަނބާ އަދި ލަވަޔަކީ އެ ކިޔާ ބޮކިފުރާޅު އަލީގެ އުންސުރުތައް. ކޮންމެ ބާވަތަކީވެސް އޭގެ އަމިއްލަ ޒާތުގަ ވަކި ޚާއްޞަ ސިފަތަކެއް ލިބިގެންވާ އަދި ތާރީހީ ފަންނުވެރިކަމެއް އެކުލެވިގެންވާ ބާވަތެއް. ކިޔާދޭ ޚާއްޞަ ވާހަކައެއް. ބާނާ މަސް ދޮއްޓަށް ކާ ވާލަކާ ކުޑަ ގުޑިޔަކާ. ޔާތެލަނގަ ކުޑަ ގުޑިޔަކާ މާދަމާ ބޮނބި އޮޑިޔަކާ. ޝާވަޅިން ނަމެއް ހަދާދޭކޯ، ޔާދެން ނުރޮއެ ނިދާދޭކޯ. ދިވެހި ޅެންވެރިކަމުގެ އެންމެ ބޯދާ އަދި އެންމެ ސާދާ ބާވަތަކީ ބަނދިކަމަށް ބެލެވޭ. ބަންޖަކީ ވަރަށް އަވަސް ރާގަކަށް ކުރު އިބާރާތްތަކަކުން ކިޔާދޭ އެއްޗެއް. ވަޒަން ބަހުރުވައިގެ އެންމެ ކުރީގެ ވައްތަރުކަމަށް ބެލެވޭ ބަންޖަކީ ވަޒަން ހަމަކޮށް، އެއްގޮތަށް ހުއްޓޭ ބަސްތަކަކުން އެކުލަވާލާފަވާ ބަސްފަތިވަރެއް. މީ ދިވެހިންގެ އާންމު ދިރިއުޅުމުގެ އެންމެ ތިރީ ފަންތިން ފެށިގެން ބޭނުންކުރަމުން އައި ބާވަތެއް. ޚާއްޞަކޮށް ކުޑަކުދިން ނިންދެވުމަށާ ކުޅިވަރުތަކުގެ ތެރޭގަ ބަނދި ބޭނުންކުރޭ. މީގެ އިތުރުން ކުރީގެ ފަންޑިތަވެރިކަމާ ރޫޙާނީ ކަންކަމާ ގުޅިފަ ބަނދި ކިޔާ އުޅުނުކަން ތާރީހުން އެނގޭ. ބަންޖަކީ އޭގެ ޒާތުގަ ދިވެހި ބަހުގެ އެންމެ ކުރީގެ ސިފަތައް ރައްކާކޮށްދޭ ދިރިހުރި ރިކޯޑެއްގެ ގޮތުގަ ފެނޭ. މަސައްކަތްތެރިކަމުގެ މާހައުލަށް ބަލާއިރު ފާހަގަކޮށްލެވޭ އެންމެ މުހިއްމު ދެ ބާވަތަކީ އަނބާ އަދި ކާ. އަނބާއަކީ އޮޑިދޯނިފަހަރު ބޭލުމާ، ރިޔާ ނެގުމާ، ވަލަށް ދިޔުން ފަދަ ޖިސްމާނީ ގޮތުން ބުރަ މަސައްކަތްތައް ކުރާއިރު، ހިތްވަރުލުމަށާ އެންމެންގެ ހަރަކާތްތައް އެއް މިސްރާބަކަށް ގެނެވުމަށް ކިޔާ ފޯރިގަދަ ކުރު ލަވައެއް. އެކައްޔޯ ރަނބައްޔޯ އެއްކުރި ބުޅިދަނޑީލާން، ދެކުރި ދެ ބުޅިދަނޑީލާން، މާލެ މަތިން ގޮވާލިހާ. ރަތްދަނޑީ ރަތްކޮކާ އެރިއައްދޫ ގަސްގަހުމާ، އަދި ނުފޮޅޭ ކުދި ރަތްމާ. މިތާ ތިބޭ ކުދިން އެކީ ޖަހާ މަރާ ހިފާގަތަށް. ހާލެއް ތާކު ކުކުޅެކޭ ވައްތަރަކުން ޖޯޑެކޭ. ކާއަކީ މަސައްކަތުގެ މާހައުލާ ގުޅިފަވާ ނަމަވެސް އަނބާއަށްވުރެ ކުރު ބާވަތެއް. ރަދީފުގަ ބަޔާންކޮށްފަވާ ގޮތުން ކާއަކީ ވަކި ހަމަތަކެއްގެ މަތިން ކާފިޔާ ހަމަކޮށް، ބަސްތައް އަތުރާގެން ހަދާފަ ހުންނަ، އާންމުކޮށް ކަނޑުމަތީގެ މަސައްކަތްތަކުގަ ފޯރި ނެގުމަށް ބޭނުންކުރާ ބާވަތެއް. ކާގަ ހަބަސް ރައިވަރުގެ ކުރިން ފެށޭ ބަސް ނެތިފަ، އަނެއް ތިން ބަހުގެ ވަޒަނަށް ހަދާފަ ހުންނަ ބާވަތެއް ވެސް ހުރޭ. ދިވެހި ބަހުގެ ފަންނީ މުއްސަނދިކަން ދެން އެންމެ ބޮޑަށް ފެންނަނީ ރައިވަރުން. ރައިވަރަކީ ދިވެހި ވަޒަން ބަހުރުވައިގެ ތެރޭގަ ހިމެނޭ އެންމެ އުނދަގޫ އަދި އެންމެ ފުން އެއް ބާވަތް. މީގެ ޚާއްޞަ ސިފައަކީ ބަސްއޮޅުން. އެއީ ބަސްތައް ގޮތްގޮތަށް އަތުރާގެން އަސްލު މާނަ ފޮރުވުމުގެ ސިފަ. މީ ބަހަށް ކުޅަދާނަ ވިސްނުންތޫނު ޅެންވެރިންގެ ހުނަރު ދައްކާލާ މައިދާނެއް. ނީލަކަނޑު އަޑީގަ ވިޔަލި މުތެން ހިރުޖަވާ. ބޭނުން މަވިޔަކަސް އަނާނީ ކިހިނަކުން އަތުމަލާ. ޖީދުރަން ކުލަ ހުންނަ ގާވާނީ ކަނޑު ނީލުވަތުގާވާ. ރައިވަރުގެ ސަބަބުން ދިވެހި ބަހުގެ ލަފްޒުތައް އެކި ގޮތްގޮތަށް ބޭނުންކުރުމުގެ ފުރުސަތު ލިބޭ. އަދި ބަހުގެ މުއްސަނދިކަން ދެމެހެއްޓުމަށް ބޮޑު އެހީތެރިކަން ލިބޭ. މިއާ ހިލާފަށް ފަރިހި ބެލެވެނީ ރައިވަރަށްވުރެ ލުއި އަދި ކިޔަން ފަސޭހަ ބާވަތެއްގެ ގޮތުގަ. ފަރިއްސަކީ ލޯތްބާ ހެއްވާ މަޖާ ކަންކަމާ އިޖްތިމާޢީ ލުއި ޝުޢޫރުތައް ފާޅުކުރާ ބާވަތެއް. ޚާއްޞަކޮށް އަންހެންވެރިންގެ މެދުގަ މީ ވަރަށް މަޤްބޫލު ބާވަތެއް. ޒަމާނީ އަދަބިއްޔާތުގެ ތެރެއިން އެންމެ ގިނައިން ފެންނަނީ ޅެން އަދި ލަވަ. ޅެމުގެ އަސްލަކީ ޢަރަބި ޅެންވެރިކަމުގެ ވަޒަންތަކެއް ކަމުގަ ބެލެވުނަސް، މިއަދު މި ފަންނު ވަނީ ދިވެހިވަންތަ އާ ކުލަތަކަކުން ޖަރީވެ މުއްސަނދިވެފަ. މީ ވަކި ހަމަތަކަކާ އުސޫލުތަކެއްގެ މަތިން ވަރަށް ތަރުތީބުކޮށް އަތުރާލެވޭ ބައިތުތަކެއް. ދީނީ ނަސޭހަތާ ގައުމީ ލަވަތަކުގެ އިތުރުން އެކި މުނާސަބަތުތަކަށް ޅެން ހަދާ އުޅޭ. އާޅެމުގެ ނަމުގަ މުޅިން އާ ބާވަތެއް ވެސް ވަނީ ފިޔަޖަހަން ފަށާފަ. ލަވަޔަކީ ޅެމެއްގަވާ ހުރިހާ ރީތިކަމެއް މިއުޒިކާ ރާގުގެ އެހީގަ އާއްމުންނަށް ފޯރުކޮށްދޭ ބާރުގަދަ ވަސީލަތެއް. ލަވައިގެ ތެރެއިން ދިވެހި ވަޒަން ބަހުރުވަޔަށް އިތުރު ދިރުމެއް ލިބޭ. އެއީ ހަމައެކަނި ކިޔާ އެއްޗެއްގެ ބަދަލުގަ އިހުސާސް ކުރެވޭ ފަންނަކަށް ވެގެންދޭ. އުދުހިވާ މާދުރުން އަދި މާމަތިން ޖައްވުގެ ތެރޭން ދަނިކޮށް. ދިވެހި ޅެންވެރިކަމުގެ އެންމެ ބޯދާ އަދި އެންމެ ސާދާ ބާވަތަކީ ބަނދިކަމަށް ބެލެވޭ. ބަންޖަކީ ވަރަށް އަވަސް ރާގަކަށް ކުރު އިބާރާތްތަކަކުން ކިޔާދޭ އެއްޗެއް. ވަޒަން ބަހުރުވައިގެ އެންމެ ކުރީގެ ވައްތަރުކަމަށް ބެލެވޭ ބަންޖަކީ ވަޒަން ހަމަކޮށް، އެއްގޮތަށް ހުއްޓޭ ބަސްތަކަކުން އެކުލަވާލާފަވާ ބަސްފަތިވަރެއް. މީ ދިވެހިންގެ އާއްމު ދިރިއުޅުމުގެ އެންމެ ތިރީ ފަންތިން ފެށިގެން ބޭނުންކުރަމުން އައި ބާވަތެއް. ޚާއްޞަކޮށް ކުޑަކުދިން ނިންދެވުމަށާ ކުޅިވަރުތަކުގެ ތެރޭގަ ބަނދި ބޭނުންކުރޭ. ބަންޖަކީ އޭގެ ޒާތުގަ ދިވެހި ބަހުގެ އެންމެ ކުރީގެ ސިފަތައް ރައްކާކޮށްދޭ ދިރިހުރި ރިކޯޑެއްގެ ގޮތުގަ ފެނޭ. މަސައްކަތްތެރިކަމުގެ މާހައުލަށް ބަލާއިރު ފާހަގަކޮށްލެވޭ އެންމެ މުހިއްމު ދެ ބާވަތަކީ އަނބާ އަދި ކާ. އަނބާއަކީ އޮޑިދޯނިފަހަރު ބޭލުމާ، ރިޔާ ނެގުމާ، ވަލަށް ދިޔުން ފަދަ ޖިސްމާނީ ގޮތުން ބުރަ މަސައްކަތްތައް ކުރާއިރު، ހިތްވަރުލުމަށާ އެންމެންގެ ހަރަކާތްތައް އެއް މިސްރާބަކަށް ގެނެވުމަށް ކިޔާ ފޯރިގަދަ ކުރު ލަވައެއް. ކަމުގަ ފަރުދުންގެ އަމިއްލަ ޒާތީ އިހުސާސްތަކާ މުޖްތަމަޢުގެ ތަފާތު މައްސަލަތައް ބަޔާންކުރުން ވަނީ އިތުރުވެފަ. މީގެ ސަބަބުން އަދަބިއްޔާތަކީ ހަމައެކަނި މާޒީގެ މޫނުބަލާ ލޯގަނޑަށްވުމުގެ ބަދަލުގަ އަދުގެ ދިރިއުޅުމުގެ އަސްލީ ބަޔާނަކަށް ވެގެންދޭ. ބަނދި، ކާ، ރައިވަރު، ފަރެހި، ޅެން، އަނބާ އަދި ލަވަ މި ހަތް ބާވަތަކީ ދިވެހި އަދަބިއްޔާތުގެ މައި ތަނބުތައް. މިއީ ދިވެހިންގެ އަމިއްލަވަންތަކަމުގެ އަލިގަދަ ރަމްޒެއް. މި ބާވަތްތައް ދިރުވާ އާލާކުރުމަކީ ދިވެހިވަންތަކަމާ ދިވެހިއްޔަތު ރައްކާތެރިކުރުމަށް ކުރަންޖެހޭ މުހިއްމު ގައުމީ، ޖަމްޢީ އަދި ފަރުދީ މަސައްކަތެއް.